ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណហើយនឹងក្រុមការងារ VOA គឺកញ្ញានៅពៅលក្ខណានិងកញ្ញាហ៊ានសុជាតាបានមកយកព័ត៌មាននៅទីស្នាក់ការគណៈបកសង្គ្រោះជាតិដែលប្រារព្ធពិធីខួប20ឆ្នាំនៃអង្គរដ្ឋប្រហារដែលមានការស្លាប់ជីវិតដោយតាប្រជាពលរដ្ឋហើយនឹងនាយទាហានគណៈបកហ៊ុនស៊ិនប៉ិចមួយចំនួនឥឡូវនេះខ្ញុំបាទសុកខេមរ៉ាបានអញ្ជើញលោកលឺឡៃស្រេងដែលពេលនោះជាមន្ត្រីជាន់ខ្ពស់គណៈបករាជានិយមហ៊ុនស៊ិនប៉ិចហើយជាឧបនាយករដ្ឋមន្ត្រីផងកាលពេលមុនហើយជាអតីតរដ្ឋមន្ត្រីក្រសួងព័ត៌មានផងដើម្បីឲ្យលោកបានជម្រាបប្រិយមិត្តឲ្យដឹងថាតើហេតុអ្វីបានជារដ្ឋប្រហារនឹងកើតឡើងហើយនឹងមានអត្ថាធិប្បាយយ៉ាងណាទៀតចឹងសូមតាមដានជាមួយខ្ញុំបាទសូមជម្រាបសួរលោកលឺឡៃស្រីបាទជម្រាបសួរបងប្អូនអស់ដែលកំពុងស្ដាប់និងមើលថាស្ដាប់វិទ្យុ VOA បាទសូមអរគុណច្រើនដែលលោកបានផ្ដល់កិច្ចសហការជាមួយ VOA នៅកន្លែងប្រពៃពិធីនេះបាទខ្ញុំជាដំបូងខ្ញុំចង់ជម្រាបសួរលោកថាហេតុអ្វីបានជាអង្គរដ្ឋប្រហារឆ្នាំ1997ថ្ងៃ5ថ្ងៃ6ហ្នឹងកើតឡើងនៅពេលនោះបាទបាទមានហើយមានផលមើលចេះបើនិយាយជាភាសាសាមញ្ញវិញណាគេថាភ្នំមួយអត់ចង់មានខាពីបាទហើយដោយសម្ដេចហ៊ុនសែននឹងសម្គាល់ឃើញថាគណៈបព្វនបិចអត់រឹងមាំមិនរឹងមាំទេបាទដូច្នេះក៏មានកំណត់ចឹងរួចហើយទៀតយើងនេះក៏ព្រោះដែរគណៈបព្វនបិចនេះក៏ព្រោះដែរព្រោះថាខ្ញុំត្រូវតែនិយាយរឿងពិតបើមិនចឹងនេះវាអត់មានណាវាទៅគ្រូគាត់និយាយថាប្រវត្តិសាស្ត្រវាមិនច្បាស់លាស់ណាលោកហ៊ុនសែនគាត់មានអង្គរៈកាលនោះ1800នាក់ហើយយើងនេះអត់មានមានប្រមាណ100នាក់ដូច្នេះលោកហោសុកយកកូនឆៃអីនេះនៅឃើញតែធ្វើមិនដើម្បីឲ្យមានតុល្យភាពក្នុងអង្គរៈដូច្នេះត្រូវសំឡងកំភ្លើងចូលអញ្ចឹងខ្ញុំជំទូលាទូលោនាំកំភ្លើងចូលមកខោហើយលោកឯងសេរីវត្តឯងមេក្លោងតាបារៃបានលោកហ៊ុនសែនក៏យកអង្គរៈចេញពីក្រសួងការពារជាតិអគ្គស្នងការយើងនេះទៅទិញកំភ្លើងក្រៅរដ្ឋាភិបាលយកមកបំពាក់អង្គរៈអានោះក្បត់ណាអានោះបើតាមច្បាប់អានោះគេច្បាប់ខ្ញុំគេថាកុំកុំអីនាំនេះមិនស្ដាប់តោះនេះបានដៃដៃហ៊ុនសែនចាប់ជាប់មកចាប់សកតយកយ៉ាងបបាត់អញ្ចឹងតើឥឡូវនេះ20ឆ្នាំហើយយុទ្ធធរលោកអាចទទួលយកបានហើយបើសិនសហ7ហើយនឹងដូចថាមិត្តភ័ក្ដិជាច្រើនបានស្លាប់នៅជំនាន់នោះបាទបាទសូមក្នុងឱកាសនេះដែរខ្ញុំក៏សូមនឹកដល់មិត្តភ័ក្ដិដែលស្លាប់ខ្ញុំសូមជម្រាបកាមេរ៉ាថាយំនឹងខ្ញុំនៅនឹងដែរបាក់ដេកមកជួអាងងងដេកជាមួយខ្ញុំដេកជាមួយពួកស្លាប់សអលីងមកតាំងសាំងមេដឹកនាំអស់លីងនៅសល់ញឹកមុនឆៃមួយអង្កានឹងរត់ពីណែពីភ្នំពេញកាត់ភ្នំកង្វាយទៅដល់ណែទល់ដែរនោះជាង10ជិតជាងកន្លះខែហើយខ្ញុំនេះក៏នៅក្នុងនឹងដែរនៅសល់រស់តែពីណែហ្នឹងដូច្នេះខ្ញុំនឹកមិនគួរពួកយើងខ្ញុំតស៊ូជាមួយណែយួនជាមួយនឹងណែក្រុងភ្នំពេញកាលនៅច្បាំងជាមួយគ្នាអីច្បាំងគ្នានោះអត់ដែលត្រូវក្របខ្ញុំនេះក្របរាប់លានហោះលើខ្វាលអត់ដែលងាប់សោះមកងាប់មកក្របពីរបីក្របមកឲ្យគេចាប់យករបាយទេទេខ្ញុំមានការឈឺចាប់ខ្ញុំឈឺចាប់ឲ្យស្ដាយខ្លាំងណាស់មិនគួរមកអញ្ចឹងបើងាប់ភ្នំដងភ្នំដងទេខ្ញុំមិនស្ដាយពីព្រោះនេះអានេះមកឲ្យគេចាប់យកទៅបាញ់ចោលលេអញ្ចឹងបាទស្ដាយណាស់បាទប៉ុន្តែឥឡូវនេះតើរឿងហ្នឹងមានការកាត់ក្តីនៅតុលាការឬក៏ស៊ើបអង្កេតដល់ត្រឹមណាហើយតាមដែលលោកបានដឹងបងប្អូនរួមជាតិអើយអ្នកស្លាប់ប្រមាណតាំងពីណាប៉ណេតាំងប្រសិទ្ធពលកាវជាវិជាអីរហូតដល់ខ្មែរខ្មែរកែមលែងទៀតមានយុទ្ធធម៌ពីណាមកខ្ញុំសួរដល់ក្មួយឯងណានៅខាងណា VOA ណាងួយដឹងតែសុកខ្មែរមានយុទ្ធធម៌ពីណាមកអត់មានទេស្លាប់ចោលមកយកតាមួយយកដាក់គុកលេងយ៉ាងនេះចេញមកវិញចប់អត់មានទេក្មួយអត់មានទេ
ยุติทัวร์สองแม่อดเมียนทัวร์ต่อสองฉลองกัดในบอดปีศาจโนตาโลกจังเคยโดยท่าสเปียกายังไม่ในขนมปฏิกรรมปีเชียแต่ทั้งไงกลอยเตี้ยบัดยองตาแล้วแจ้งไว้เนี่ยเนี่ยเธอเนี่ยเธอรอดมาห้ากันท่ารอดมาห้าย่อกันท่าเนี่ยเธอรอดมาห้าให้เนี่ยแต่ตัวเราจะมวยเลี้ยลำจะมวยกินนั่งยองยองแบบตาเราขนมเก่าของเปิลนั่งเวียเมียของเขาหนึ่งปีเนี่ยแม่อ๋อได้เย่ต้องยังมาแจ้งมาคือโจจะลือเลยแสดงเย่ตรังเลยไปซัวเจนไอ้มาจะไหนโลหิตแสนกว่าจังสาวเรียกเนื้อมันได้ไอ้สู้นะขณะป้าพนปักซอยโจมาปกลุยซอยก็ครกสู้บลอมตาพวกนั้นย้อนลุยอาจจะเชิญที่เต้าสกัดเงี้ยไหมเป็นสมบัติน่ะลุยได้เสียได้ลุยโลหิตแสนอดได้บานก็เปลือกเปลือกปกลุยอดได้สมัยโลหิตแสนนี่ก็เปล่าหายบรรดาพวกนั้นไงพวกจ้าพวกสอบจะพวกจ้าได้พวกสายโอ้สูงสูงเลยนะตาเนี่ยลำมูตะบะโยตะบะโยบังบังบังจังในเปลนี่ทั้งไงนี่คือจะทั้งไงแต่โดยจากครูมาภัยชนะอดเคยเมียนตรงครูซาจนรองครูมาให้อดตอนเมียนเคยการจูนดำเนินทางคณะปะคนสุดไปอดบานหรือเฟือหรือมันเฟือประกอบพิธีนั่งตาลูกเมื่อเคยยังไม่ปีเรื่องนั้นหรือก็เลือกตัดจัดเอาเมียนการเฟือพิธีบนนั่งได้หรือก็ยานะเนี่ยคณะปะแล้วแมนคณะปะพนไปแบบปีแล้วใจกี่ปีคณะปะรวมเชียนทำไมหนึ่งคณะปะพนไปยอมยิ้มไหมเนี่ยเจ้าเสียหนึ่งปีนั่งแมนอาเฮียนคลาเกย์ยัวกี่ชวนปะเป็นยังไงนะสมัยกองเป็นนั่งคนเส้นตะมาร้อยลูกเงี้ยมันใช่กี่ใบงามวยโยรไอเทียนคลาเกย์ปะเป็นยังไงนมสกิดมาให้อาเฮียนเธอคลาเกย์ขังขมีนปีหน้ามาห้ามคลอดมันอ้อยทำไมเธอบนรมลุกคูบมันเอาไอ้ตัวมีนสปับมีนตัวรอพังเจสัวบูลอาณามหามควดให้เธอจังกระนาบาสุขุจะเธอยังแท้กระดาบาปเจียจุนอาญาโทก็ได้มาควดแข้งดิปัญญูโนคลายเก้หืมเยี่ยคราวเหรอนั่งอยู่ร่วมคราวโตคราวโตลูกเมียนสาธาบานควดแข้งมันเอาเมียนกาโนมาปวดโจหรือก็เมียนกาตูลตัวดอลปองจังรถดำดานรถเชียนอายุรอมไตรตีมวยได้ปัญไตเป็นลงหัดไอ้บานเชียเมียนปัญหาหนึ่งการล้างในแต่การล้างยานโดยเฉพาะมันตัวเล็กอย่างประดามตามโหสอกไอ้โปรโหสอกในรถกาทองยมทาแน่ไอ้เดินนักคลองให้นะว่าน้องอาวุธจากกล่าวไปรอท่าบ้านอาวุธเอาโจมว่านั่นก็จะขบเลยอันนั้นก็ยมเดชว่าให้ยมแปลงแปลงหุ่นใส่ตัวนี้ได้ในหุ่นใส่ตัวนี้นะแบบถ้าตาน้อมมาบทโจมมาคอให้เนี่ยมันจังในยุโรปไทยในประเทศมวยอัดเมียนสุดทเวกกลางเงี้ยนั่งได้หรือก็จะตามกระทรวงการปีเชียดกระทรวงการปีเชียดเมียนายติ้งปันเนี่ยกระทางเขาจังยุโรปไทยเขาจังเสกเขาอัดติ้งบ้านได้อัดติ้งบ้านฉบับอย่างมาตาปีหน้าน้อมอาบทกล่าวปีรอท่าบ้านนั่งขบอะไรอันนั้นกิจจาวบ้านบ้านอันนั้นยื่นเจ็บประดอยเคี้ยจังมาท่ากรมพลเรือนซ้อนเราบอมมวยแต่ยืดไอ้ก็ได้นะคนชาวบอมบุกมาต้องออกเนี่ยนะดังนอมก็ได้คือการเอาเงินกับรูปชิบาร์ล้ออันเงินการเตรียมไอ้เนาะเนี่ยปราชีเราขณะป้าพงไปอาดายเงินการเรียบจำมันคือแต่เสียปลายเนาะคือไอ้ไอ้เจียจังมาเนี่ยคลาเจียจังมาเปียหาวยมตัวเธอไหมไอ้ข้าสมปักการลือเลยใส่เอาโจจะเราขนมกรมใจเนี่ยยมเรากรมใช่ไหมดาจังมันเอาหมดส่งบ้านั่นครับจะมีว่าให้จังเป็นในฐานะปัจจัยชนได้เด้นาปัจจัยนั่งเจ้าเหรอแดงเจ้าไรบ้าขณะปัจจัยชนช่องเธอการบุญสมได้คนสายนักการพันเหมือนแตงช่องมีการกรุบยังตั้งปีนี้ยังมีการยุกยุนในช่างมาถึงเธอการบุญสมได้คนสายเฉินเชียงสมได้คงแฟนอย่าเคลียอย่าอ๋อจ๊อบสำนายคนแซนยังแต่พวกก็มีตัวระยะเพียบยืดแต่ท่อเชิญเชียงสำนายก็แพ้ได้มาตอนนี้ลูกประกาศคณะปะฝุ่นไปเป็นเรื่องก็โจมดักนอมคณะปะฝุ่นไปเป็นตาเมียนการเชิญลูกหรือก็ลูกจังเวลแต่ตลอดแต่เป็นเรื่องก็ในโจคณะปะสังครูชิดหรือก็ยานาเอ้ยยมสมประกาศยมโจหนูวัวได้อาตัวปนักยมโดยสังครูชิดยมแน่ความทรงความโตคู่กับเนื้อความโตจะได้สนาเกเรตั้งเกณฑ์ก็บ้านให้เอื้องคณะป้าพลไปคณะบายบาย
ai là chôm dễ đâu chôm dễ tao vì pro nhom này dễ hơi pu nhom dễ lưu lại sợi à cho nó còn mùi nẹt trái nhè nẹt trái là nâu mà nó mùi nẹt chứ nè sa ba này à มาลุลุลัยสรงสมอกุญชันที่ตีเป็นจอบนี่แล้วขางโดยทาเพียบตานตังนโยบายเรื่องคณะปะแตงปีทวายบัตรบอชนาโดยแม้ปันตานในแต่เมียนเพียบรอกกอจมวยคณีไอเมียนกาจอจาคณีจิตรันเลิกมาไอปีเรื่องอนาคตนโยบายสกขมายนั่งตาลูกจังเมียนจุบบอลจะไม่อันปีเรื่องแต่ไอเมียนกาเตอร์เลยคณีหรือก็กาบอชนาเนี่ยบ้านาชมเพียบตาละมอม dính nó mà má rồi đón chọn sắc mà đây đẹp ta là mồm hay bạn hay là mồm này đời sống này vô hôn sàn chứ mẹ lúc mà nằm mà nằm có hát rồi hát thì họ bắt đây lúc thư ca cho em bê dù bê ta mình đi thư ca dục miền khói à lúc mà chứ nam khó phì phía rồi đọc chứ nam mà phê phía rồi xa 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 hốc xa phía rồi bà đây bởi hộp cái bà xa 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 cái đi bởi thật bộ dây bị cùng hồ cho mẹ nó chấp bắp thua mà chết mà ปีน้าเธอคอครองไว้ชามปีเพียร้อยแต่เนี่ยติ่งเพราะอะไรนั่งวันแต่ดาลามาสามสิบสามเชียงสามสิบสามเชียงมันเชียงหกสิบเพียร้อยมันตายไว้ย่ะโดยเฉพาะของอ้อยเนี่ยก็มุ่งเน้นให้ต้องอ้อยเนี่ยก็มองกับเนี่ยแต่อันเราแต่ซอยเรียมาโยอ้อดิยังมาการของอ้อยแต่อันมันงบรู้มาโยเราตอนนั้นมันเริ่มมันแซ่บมันเริ่มแซ่บอันนี้จีฉบับทอมาเชียนบาดให้ทำไมไม่น่าเธอการอยู่บ้านเชิญตัวสมัยคนแซนเนี่ยมาบวชสักไหมซอยเรียกปีนาสไตนาสไตนาก็ได้ไหมคนแซนเนี่ยสไตคนแซนเนี่ยซอยเรียกบ้านอยู่อยู่เก็บโดยเฉพาะตาหนุ่มทางแจ้ชนะแจ้งเอายกยลจัดเนี่ยประชีพเรียกพ้องเหมือนแจ้ชนะพ้องไปเก็บบ่อยไปนานชนะแต่ตัวเกตเอาจังบ้านหนุ่มแจ้หนุ่มหนังเธอสะบดมวยลิขิตจำฮอมุยเต่าสำได้ในโยฮอนแซนปลอดเที่ยงกันนะปะปะเจียชนกัมเจียหนึ่งในลูกกัมสกาปลอดเที่ยงกันนะปะสังคุเจียกัมโอโตสนาสมออยถือกันนะปะแตงปีถือฉบับมุยนครสุพีมันแก่ตาในโยรอมไตรพจน์นั้นมีนาเพย์ไอซ์สัตว์อันมีการตัวเต๋อหวยไอเอาเต่าเชื้อเวลาบาราเชียดยมเย่เจ้าเจ้าเย่ตะกินจอกตาจอกร่างกันทำเมียลูกตาไอ้เนี่ยเธอเจ้าแก่สไนเต้าบานละอ้อเอาแก่นามูจิสไนอัลลอฮ์ได้โดยแท้ยมไอ้ยมความประการมาตอนที่ได้ยมแมนโจสุนทรเชียดได้ยมมาโจเลยปั้งยมความโจบ้าอาโจเลยผู้โจได้สังครูเชียดยมนอกขนาดป้าพนไปเนี่ยตั้งยาโกนเห็นมาตาละคลายวุ่นคืนยมเงือบโชสเปะคณะป้าสังเกตก่อนยมตากำศคาสำหรังซีไอปลอห้องไหมนั่งอักไม่เวียนเจ็ดสับเพียร้อยไม่สกอนยมให้สกอนให้เบอร์มือเวียนสกอนแม่เจียงเงือบโชว์ดูไปต่างนะเบียร์คนบาดได้จะเจียงหาเจียงอะไรได้ตุ้งแช่ยืนเอาผิดแถวต้องรอเจียงบ้านให้ได้ไว้บ้านลูกจองสนาอ้อยเมียนกาเธอฉบับอย่างโดยชนะดำใบอ้อยนิยุรัมไตรโดยทาเตจีเรบรอเชียดอย่างโดยเฉพาะตามูลหายอย่างไม่กลัอันนี้ตามใบเถียนเนี่ยให้จังอ้อยขมายดังอ้อจับอ้อยจับเต้ากรมซองสักเนี่ยอันเมียนเตรซีสมอยแต่แล้วเตรซีสมอยสมอยสีเตรน่าสมอยก็อ้อเตรก็อ้อเตลิสเอาอ้อเตรลิงอันสมอยไงสีชกเต้าหุยหายจังมันเอาแต่เนี่ยอย่างให้มันจังเทศสมบัติแทนเทศแบบต่างกองประดับอาวุธมนตรีริชการสิบวันอ๋ออัดประตูน้อยได้หรอสังกูเชื่อมีนเห็นนะว่ามีนก็บันไดชมจังเจ๊ยังกับนึกย้ำแบบถ้าละมอมตัดไม้จิสรูรุมเนี่ยให้ยูรอมใจใหญ่อันเวลาบราชีได้นะโดยเฉพาะอันสองอันก็เอาเมียนมุกเมียนมอจังนะให้กับจอมเพลกับน้องให้กับตามหายนะตามหายนะติดตัวกับเรื่องให้เบอร์จงกับน้องปราชีย์เลยโอ้เฮียนเปอร์ไอ้ตาอังอังเมียนแต่เฮียนอ่ะดิแต่เฮียนนะแกสเปียร์เราอัดคอนโทรลนะกาลปีแต่เฮียนกาลปีซานทรานไปช่วงโกงโตบอร์เต็ติงเจนอบอร์เต็ปยักมันไปรอมอ่านลานสมุดตามเฟย์ซามไซเฮาเราเมียนตาลายรอมเรียนบ่อปุ่นแต่เฮียนแบบบังแบบบังเจ็กแบบบังในเจเชนลูกอัลโกนเดรียนอาแต่เฮียนมวยจะโน้นรถมันโตตุ๊ก
tích đã là tranh hai mà hai bây giờ thưa cho băng và hồ trường mẹ tích điểm tao chặt sập phía rồi tao đôi chơi cũng lên nhá tung tung nó bà ra chơi nhá sọc chặt về ai nhà vừa đó bà ra chết tao na đi cổ rốt khúc cái này mê đi chơi hiền nó đang anh đâu ấy lôi anh nó như trong cái đồn đặt cái đồn đồn bà ra cháy tranh gọp cuộc rốt cho sọc ta cá sấu bò lục nó ai miền sừng khâm thà miền cá quan trâu khla hơi nơi tam lục sông mặt đấy nhom nếu ở số miền ba xua xua đấy qua này cầm nước chả tôm chuẩn prap đặt nhom chuẩn miếp bom ôn ở cái này nè nè nhiều bài sọc mà miền đặt nhom ấy nhom chơi du dương kì nhom score nhom nè tăng pì nè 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 cuộc cọ tả lại tăng pì cậu sừng than nôm đòn đây ấy đó để dỗ đam tây khai và mang tăng pì sung than hôn mà đo nè nè xây để mà chắc tăng ngon năng nhom thọ bài mỗi ngày nữa nhom miếng cai pì sau chén tăng pì sừng kềm luôn được thì pì mau pì tăng pì cái thằng hai luôn cặp lương chưa mau đôi chứ nhom lên trăng khơi lên trăng khơi hôm nay băng sầm lấp cái này thì mau trăng khơi chăng nhom trăng ở bên thế bạn ta này sang cua chia cho cái này là ông muốn là từ ở phải dặn dài tinh công ta giữa ha chèn cho còn phải cho anh cho mau lên mau cho anh cho khoai được chúng anh mang cho ai ở chỗ đấy ta tận nia nên là anh tao chỉ vừa rồi vừa nói chia nè ta tao na kể cái lúc cục nia lo cục nia nó mà lo chưa lục ta lưu lại xây từ nè tao o kia chưa tàu bàn sọc bàn លោកនៅចុងចាំបីខ្លះពីព្រឹត្តិការឆ្នាំ1997តើពីបញ្ហាវិនិយោគក្តីបញ្ហាជំនួយក្តីតើមានការប៉ះពាល់យ៉ាងធ្ងន់ធ្ងរប៉ុណ្ណាខ្លះហើយយ៉ាងណាខ្លះនៅពេលនោះក៏វាកើតអំពើរដ្ឋប្រហារឡើងណែតាស្រុកកើតអសន្តិសុខហើយមិនដែលជានឹងទេវាខាតរហូតស្រុកយើងណាតាំងពីបោះឆ្នោតណាខ្ញុំជំនាបប្រទេសជប៉ុនប្រទេសអ៊ីតាលីប្រទេសអាល្លឺម៉ង់ក្រោយពីសង្គ្រាមតបានមិនដល់តែ8ឆ្នាំ10ឆ្នាំទៀតឡើងគប់គប់គ្នាប្រទេសឥឡូវមើលយូរចុះយូរចម្រើនប៉ុណ្ណាលាវក៏គាត់បានដែរចុះហេតុអីបានវាខ្មែរខ្មែរមិនចម្រើនទេហិនហើយទៅហិនហើយទៅត្រីក៏អស់ឈើក៏អស់ត្រែក៏អស់ស្អីក៏អស់មកពីស្អីហ្នឹងមកពីអាសេភាពនយោបាយអាយ៉ាងទាំងបាទបាទសូមអរគុណច្រើនលោកលោកលេខសែងតើពាក្យពេចន៍ចុងក្រោយមានអ្វីខ្លះទៅបាទជាទីបញ្ចប់នេះបាទអេសូមវោម្ដងទៀតវោទាំងពីរបាក់នឹងតើតែយើងតើតែយើងនឹងណាបាទគេថាចេះវិញអត់ដូចខ្មែរយើងដែរតើពួកទៅភ្នៅមកមកពួកទៅមកដូចនេះយើងទូទុនរកគ្នាទៅបាទទូទុនរកគ្នាទៅអីស្រីយើងទៅឥឡូវមកពេលហើយខ្មែរហ្នឹងណាមហានគរអស់ទឹកដីអត់ព្រមរៀងទៀតមិនព្រមរៀងមកអោយតាខ្មែរឲ្យតាខ្មែរញញមិនដាក់គ្នាព្រលៀមព្រលៀមអស់ទឹកអស់ដីមហានគរណាបាទសូមអរគុណសូមអរគុណច្រើនបាទប្រិមិត្តនេះជាការផ្សាយបន្តផ្ទាល់ពីរាជធានីភ្នំពេញអំពីខួបលើកទី20នៃអង្គើរដ្ឋប្រហារកាលពីថ្ងៃទី5ទី6ខែកក្កដាឆ្នាំ1997បាទហើយនេះជាកិច្ចសម្ភាសរវាងខ្ញុំបាទសុកខេមរានិងក្រុមការងារ VOA គឺកញ្ញាពៅលក្ខណាហើយនិងកញ្ញាហ៊ានសុជាតាជាមួយនឹងលោកលឺឡៃស្រេងបាទអញ្ចឹងសូមអរគុណច្រើនលោកលឺឡៃស្រេងអតីតហ៊ុនស៊ិនប៉ិចមន្ត្រីជាន់ខ្ពស់ហ៊ុនស៊ិនប៉ិចបាទសូមជម្រាបលាហើយសូមជម្រាបលាប្រិមិត្តបាទ